ইঙ্গিত করে নাই, ওই সমস্ত বন্দাদেরকে ইশারা করে ইয়া আইয়ুহাল্লাযীনা আমানু বলে, সেই তার সাথে সাথে কেন রব্বুল আলামিন ইত্তাকুল্লাহ, আমাকে ভয় করো? তাহলে বোঝা যাচ্ছে এখানে যারা আল্লাহর উপর ঈমান আনবে, যারা আল্লাহকে বিশ্বাস করবে, তারাই কিন্তু বেশি বেশি আল্লাহকে ভয় করবে। বড় গরি হন সুবহানাল্লাহ। মানুষ, যারাত্তে বয়স্ক যারা আছে, যারা মুরব্বি অল, বিয়া শাদি গইজ্জন, ফোয়াছা আছে, ফোয়া অলরে মা বাবা হয়, ঘরত্তুন যেত্তে হন মিক্কা যাই, ইস্কুলত যাই, মাদ্রাসাত যাই, হনো হামত যাই, যাইবার সময় হঅদে, অ ফুত, আল্লার শুরুত, আল্লার অরা, গাড়ি ঘুড়া চাই যাইয়ো। লুডত যাইবার সময়, হনো হামত যাইবার সময়, বাইর অইবার সময়, অ ফুত, আল্লার শুরুত, আল্লার ওয়ালা, গাড়ি ঘুড়া চাই যাইয়ো। আইচ্ছা বাজি, ইবার তো চোখ আছে। ইবা কি এডে চোখ বন্ধ গরি লুডত আঁডিবো না? হাম যিয়ানল্লা যাইবো দেরি। ইস্কুলত যক, মাদ্রাসাত যক, হনো বাজারত যক, হনো হাম উঅরত যক, যিয়ানল্লা যার, অথবা বেড়াইতে যার। অ ফুত চাইয়ো, গাড়ি ঘুড়া চাইয়ো আল্লার শুরুত। আইচ্ছা, যে সমস্ত মানুষত্তে চোখ আছে, ইউন কি লুডত আঁডিবার সময় কি চোখ বন্ধ গরি আঁডিবো না? যে সমস্ত ফুজি অলরে মা বাবে এই হতা হইবো, অ ফুত আল্লার শুরুত, আল্লার ওয়ালা, তুঁই যাইবার সময় গাড়ি ঘুড়া চাই যাইয়ো, খেয়াল গইজ্জো। তইলে বুঝা যাদ্দে মা বাবে, মুরব্বি অলে ফোয়া অলরে কি সতর্ক গরি দিয়ে না? আইচ্ছা, সতর্ক গরি দিয়ে দে ইবা কি দেইত ফাইরগি দে না ন ফারে দে? দেইত ফাইরগি দে। যে সমস্ত বন্দা অলরে আল্লায় কি গরে? ফছন্দ গরে, ওই সমস্ত বন্দা অলরে আল্লাহ রব্বুল আলামিন ইয়াদ গরাই দের, ও আঁর বন্দা অল, ও আঁর মাহবুব, কি বন্দা অল, তোঁয়ারা যারা আঁরে কি গইজ্জো, বিশ্বাস গইজ্জো, তোঁয়ারা আঁর উঅর যারা ঈমান আইন্জো, তোঁয়ারা চাইয়ো দুনিয়ার জগতর মাঝে বউ ফোয়ার তালত ফরি, দুনিয়ার সংসারর তালত ফরি, টিঁয়া ফইসার লোভত ফরি, দুনিয়ার সমস্ত কিছুর লোভত ফরি যদি আঁই খোদারে যদি ভুলি যঅ গই দই, স্মরণ ন দই, তোঁয়ারা ফোয়াছাল্লা বিলি যদি জীবনরে ফানা গরি দঅ দই, ও আঁর বন্দা অল, তোঁয়ারা চাইয়ো, চাইয়ো, তুঁই আঁই খোদাই, তুঁই যে হাম গরো না কেন, তুঁই লুয়া লুকো না কেন, খেত গরো না কেন, মেডি হাডো না কেন, তুঁই ফোয়াছাল্লা বাজার গরো না কেন, তুঁই যত ধরনর হাম আছে না কেন, তুঁই দুনিয়ার হামল্লাই যতদিন কে যও না কেন, আঁই খোদারে ন ভুইল্লো, ইত্তাকুল্লাহ, যে হাম গরিবা না কেন, আঁই খোদারে যেন এডে তুঁই আঁরে যেন তুঁই দেহ, আঁরে তুঁই যেন স্মরণ গরো, তুঁই এর হান হনো হাম ন গরিবা, যে হাম গইল্লে আঁই খোদা তোঁয়ার উঅর নারাজ অই গেইয়ি। বড় গরি হন সুবহানাল্লাহ। যে সমস্ত বন্দা অল আল্লার উঅর ঈমান আনে, ইতারারে আল্লারে বেশি স্মরণ গরিবেল্লাই, ইত্তাকুল্লাহ। তোঁয়ারা বেশি বেশি আঁই খোদারে স্মরণ গইজ্জো, বড় গরি হন না সুবহানাল্লাহ। হদে স্মরণ কেন গরি গরিবে? ওয়াকুনু মাআস সাদিকিন। হদে তোঁয়ারা স্মরণ গইত্তে ভুলি যাইবা অই, হইয়ো যাইলে, হার হাঁছে তাইলে, হাল্লা তাইলে, তুঁই আঁই খোদারে ভয় গরো দে ইয়ান তোঁয়ারাত্তে স্মরণ তাইবো। ওই সমস্ত বন্দা অলর হাঁছে তো, যে সমস্ত বন্দা অলে আঁই খোদারে রাজি গইজ্জে, বড় গরি হন না সুবহানাল্লাহ। ওই সমস্ত বন্দা অলর তোঁয়ারা সুহবতত থাকো, ওই সমস্ত বন্দা অলর তুঁই ফাশে থাকো, ওই সমস্ত বন্দা অলর তুঁই বন্ধুত্ব বনি যও, ওই সমস্ত বন্দা অলর ফাশে ফাশে থাহ। ওয়াকুনু মাআস সাদিকিন, তোঁয়ারা ইতারার লয় সম্পর্ক গরি লাহ, তোঁয়ারা ওই সমস্ত বন্দা অলর, যে সমস্ত বন্দা অলর আঁই খোদা রাজি অই, যে সমস্ত বন্দা অল আঁই খোদারে গ্রহণ গরি লইয়্যে, আঁই যারার উঅর সলিহিন বনাই দি, আঁই যারারে আল্লাহর ওলি বনি গেইয়ি, আঁই যারার রাজি অই গেই, আঁরও যারারে রাজি গরি ফেলেইয়ি, ওই সমস্ত বন্দা অলরে, ওই সমস্ত বন্দা অলর লয় তোঁয়ারা সলিহিন বন্ধুত্ব গরো, তোঁয়ারা ইতারার ফাশে থাইক্কো, তোঁয়ারা ইতারার লয় ফিছে ফিছে আইট্টো, তোঁয়ারা ইতারা যে সমস্ত হাজ গরে, যে সমস্ত কর্ম গরে, ইতারারে তোঁয়ারা ফলো গইজ্জো। তোঁয়ারা সদিকিন মানি কোরআনে করিমর সদিকিন অর্থ বন্ধুত্ব গরন, ইতারারে কেনে বন্ধুত্ব গরিবা? ইতারা সব সময় ফাঁচ ওয়াক্ত নামাজ ফইত্তো, তোঁয়ারা সব সময় পাঞ্জেগান নামাজ বনি যাইয়ো। বড় গরি হন না সুবহানাল্লাহ। আল্লাহর বন্ধু অল, সদিকিন অল, যারার উঅর আল্লাহ রাজি অইয়্যে, যারা আল্লাহরে রাজি গইজ্জে, ওই সমস্ত বন্দা অলে আঁই আঁর পাঞ্জেগানা যে নামাজ আছে, ইতারা নামাজ ন ছাইত্তো। বড় গরি হন না সুবহানাল্লাহ। তোঁয়ারা, ইতারা যেইল্লে ফাঁচ ওয়াক্ত নামাজ ফইত্তো, তোঁয়ারা এইল্লে ফাঁচ ওয়াক্ত নামাজ ফরা। বড় গরি হন না সুবহানাল্লাহ। হদে ইতারা ফাঁচ ওয়াক্ত নামাজ ফইত্তো তো নয়, ইতারা হক হালাল ভাবে চইলতো। বড় গরি হন না সুবহানাল্লাহ। হারন আল্লাহর বন্ধু অইবেল্লাই, আল্লাহরে রাজি গরিবেল্লাই, ফাঁচ ওয়াক্ত নামাজ ফরিবেল্লাই, ফাঁচ ওয়াক্ত নামাজ ফইল্লে আল্লাহরে রাজি গরিত ফারে। এই রাজি গরিবেল্লাই যে সমস্ত কর্মকাণ্ড দরহার, যে সমস্ত আমল দরহার, সবচেয়ে বড় আমল অইলদে হক হালাল, কি গরন? হক হালাল ভাবে রুজি রোজগার গরি, রুজি রোজগার গরি হালাল হানা হন, তোঁয়ারা হালাল হানা হাইবেল্লাই সৎ ফথে তোঁয়ারা ইনকাম গইজ্জো। বড় হন সুবহানাল্লাহ। হানা যুদি শুদ্ধ ন অয় দে অয়, পাঞ্জেগানা নামাজ ফইল্লে হনো নামাজ অইতো ন।